한국의 전자리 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 전자리 사랑해 오디션 준비하면서 자연스럽게 좋은 관계로 발전됐으면 좋겠습니다. 한국의 전자리 한국의 전자리 죄송합니다. 한 번만 더 가죠. 사랑하는 사람한테 하는 표현이 그 정도밖에 안 돼. 장난하는 거죠, 지금. 저는 언어는 상관없다고 봐요. 자신이 정말 인식하는 걸 感じてて 좋아하고 있는 것 같아요. 별로 제 마음을 속이고 싶지 않아요. 정말 멋있네요. 정말 멋있네요. 존경합니다. 짜증나네요. 내가 좋아하네요. 내가 좋아하네요. 내가 좋아하네요. 내가 좋아하네요. 내가 좋아하네요. 내가 좋아하네요. 사랑하는 것 같아요. 사랑하는 것 같아요. 사랑하는 것 같아요. 잘하네요. 어떻게 할까요? 매력 있어요. 진짜? 어떻게 할까요? 내가 좋아하네요. 내가 좋아하네요. 정말 멋있네요. 우리 모두 아는 것 같아요. 한국에서 항상 사랑하는 여행을 고마워요. 누군가가 파랑에 빠지거나 마음이 끌리는 건 말릴 수가 없기 때문에